그 사랑도 한순간에 울것뿐이지. 집에 저 새로 내 마음 알까 이 사랑은 눈물 여러분 이제는 여러분이 시작해 주시면 고맙겠습니다. 제가 하나 둘 셋 하겠습니다. 박자를 놓쳤어. 인생이란 그런 거잖아. 믿어왔던 그 정도 그 사랑도 한순간에 울것뿐이지. 흩어지는 모래알처럼 사무치는 그리움은 모든 사람아. 밤하늘의 저별일이 내 마음 알까 시집에 뱉어 새는 내 마음 알까 사랑은 눈물. 밤하늘의 저별일이 내 마음 알까 시집에 뱉어 새는 내 마음 알까. 여러분 고맙습니다. 여러분 감사합니다. 앵콜이요. 안녕. 네, 감사합니다. 안녕하세요. 네, 알겠어요. 어머, 꽃 받으시고요. 감사합니다. 어머, 세상에. 고맙습니다. 네, 고맙습니다. 네. 야, 일단 관객들의 진정을 시키도록 하겠습니다. 쉿 한번 해주세요, 본인이. 쉿. 역시 파급 효과가 크군요. 진혜성 씨 모셨습니다. 정말 일찍부터 오셨어요. 정말 여기저기 전국 각지에서 오신 거지요? 진혜성 씨 때문에 또 상주 모자 페스티벌이 더 홍보가 더 큰 것 같아요. 전국에서 나오신 거잖아요. 네, 일단 우리 진혜성 씨 인사 말씀부터 듣도록 하겠습니다. 오늘 상주 세계 모자 축제 폐막식이지 않습니까? 어떻게 네네. 잘 마무리하시고 계신가요, 여러분? 내년에는 지금보다 더 규모도 크고 더 멋지게 또 이 축제가 열렸으면 좋겠고요. 예. 그런 의미에서 또 저를 불러주신 것 같아가지고 오늘 마무리하는데 제 힘을 조금 더 보태겠습니다. 오늘 이렇게 초대해 주셔서 고맙습니다. 말씀도 잘하세요. 그래요. 힘을 보태주시고요. 내년에 네. 3회도 더 멋지게 치를 수 있도록 기를 많이 북돋아 주시기 바라겠습니다. 그러면 노래로 더 홍보해 주시겠어요? 네, 일단 이 좋은 지역, 좋은 자리에서 네. 제 목소리가 울려 퍼지면 저도 좋은 기운을 받고 여기 계신 모든 분들께도 좋은 기운을 드릴 수 있을 것 같아서 오늘 제 노래를 좀 많이 하려고 합니다. 그거 잘하십니다. 그럼요, 압류. 그럼 저희가 조금 시간을 내려놓고 즐길까요? 그러면 다음 무대 이어가도록 하겠습니다. 자, 이번에 들려드릴 노래는 사랑반 눈물반에 이어서 옥치마라는 노래, 제 노래 한 곡 더 전해드리겠습니다. 여러분, 큐!
잘생기게 나오는 카메라. 그죠? 자, 우리 상주 시민 여러분들 반갑습니다. 다시 한번 인사드리겠습니다. 진혜성입니다. 제가 저기 오디션 프로그램 할 때 문자 투표할 때 상주에서 상주 시민분들께서 그렇게 투표를 많이 해주셨다고 하는데 대단히 고맙습니다. 그리고 우리 또 상주 세계 모자 축제를 또 준비하시느라 또 뒤에서 많이 고생하신 또 우리 강영석 시장님, 저 내려가서 인사 좀 드려도 되겠습니까? 시장님께서 선글라스도 끼시고 모자까지 이렇게 써주시고 반갑습니다. 시장님. 우리 시민 여러분, 진혜성 가수 멋지지 않습니까? 상주 방문해 주셔서 정말 감사드립니다. 고맙습니다. 예. 감사합니다. 아니 시장님께서 키가 저보다 더 크세요. 내려온 김에 악수 한 번씩 다 하고 갈게요. 고맙습니다. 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 네네. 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 감사합니다. 저기 아니 예 아니 진혜성이를 이렇게 좋아하실 줄 몰랐는데 고맙습니다. 자, 제가 마음은 다 한 분 한 분 손도 잡아드리고 싶고 그렇습니다만은 또 누구는 하고 누구는 안 하고 이러면은 삐끼는 사람이 분명히 나옵니다. 그렇기 때문에 오늘은 악수는 여기까지 하고 노래를 들려드릴 텐데요. 우리 왼쪽에 계신 분 안녕하십니까? 왼쪽 분들이 이렇게 한우를 많이 해주셨는데 또 오른쪽 분들은 또 어째 또 한우 해주실지. 감사합니다. 건강하십시오. 감사합니다. 괜찮아요. 멋있어요. 제가 멋있다고요? 여러분 닮아서 그렇습니다. 제가. 아무튼 간에 오늘 좋은 시간 되시고요. 좋은 추억 많이 만들고 가시고 항상 건강하십시오. 내년에 제가 다시 올라가는 모르겠습니다만은 항상 여러분 이렇게 응원해 주시는 만큼 정말 훌륭한 가수가 될 수 있도록 최선을 다하겠습니다. 고맙습니다. 자, 이번에는 우리 어머니 아버님 많이 계시지 않습니까? 그래서 좋아하실 만한 노래 한 곡 준비했습니다. 나훈아 선생님의 공 준비했습니다. 보내드리겠습니다. 살다 보면 아내게들 일러주지 않아도 나나나나 모두 다 어리석다는 것을 살다 보면 알면 웃음이 나지. 우리 모두 얼마나 바보처럼 살인지. 잠시 왔다 가는 인생, 잠시 머물러갈 세상, 백년도 힘든 것을 천년을 살 것처럼 살다 보면 어린 의미를
가진 것들이 모두 부질없다는 것을 살다 보면 알고 싶지 않아도 우리 모두 얼마나 미련하다는 것을 잠시 스쳐가는 청춘 훌쩍 가버리는 세월 되려고 힘든 것은 천년을 살 것처럼 살다 보면 알게 비운다는 의미는 내가 가진 것들이 모두 꿈이었다는 것을 모두 꿈이었다는 진짜 진해성이 좋아서 박수 치는 거 맞죠? 그러면 진짜 진해성이 좋은 만큼 제가 하나 둘 셋 할 테니까 함성 한번 주시면 안 되겠습니까? 자, 그러면은 한번 여러분들이 마음이 얼마나 진심이고 큰지 한번 보겠습니다. 자, 하나 둘 셋. 여러분의 이 함성 소리가 원래 귀로 들려야 정상인데 가슴으로 들렸습니다. 감사합니다. 이렇게 환호해 주시고 이뻐해 주셔가지고 몸둘 바 모르겠습니다. 에라 몰라 하트 발사. 자, 오늘 모자 축제라 해가지고 여기는 제 머리에 맞는 모자가 있을란가 싶어가지고 매니저한테 조금 알아봐달라 했는데 지금 알아보고 있는가 모르겠습니다. 그래도 얼굴은 잘생겼죠. 머리는 좀 커도. 아무튼 간에 자, 오늘 계속해서 좋은 시간 되시고 저는 또 다음번에 인사드릴 수 있도록 하겠습니다. 오늘 박수 많이 주시고 이렇게 환호해 주셔서 대단히 고맙습니다. 감사합니다. 자, 이제 저는 마지막 곡을 불러드리고 물러가도록 하겠습니다. 제 노래 인생 이야기 보내드리겠습니다. 여러분 건강하십시오.